สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน คราวตี้แล้วผมเล่าเถิงหมื่นด้งนคร เข้ายึดเมืองจะเลียง แล้วก็เอาพญาจะเลียงมาหื้อพญาติโลกราช พญาติโลกราชก็เอาพญาจะเลียงไปไว้ตี้เมืองหาง แล้วก็ลวดต๋ายตี้เมืองหางตี้หั้น คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าเถิงพญาเมืองใต้ ก่อบิณฑบาตเมืองจะเลียง หื้อท่านฟังต่อไป หลังจากหมื่นด้งนครขึ้นครองเมืองจะเลียง พระบรมราชาพญาเมืองใต้ก็ส่งก๋องทัพมาฮบอยู่บ่ขาด หวังจะเอาเมืองจะเลียงคืน แต่ก็ก๊านหมื่นด้งนครไปทุกครั้ง พญาก็มาลำพึงว่า ตั้งแต่พญาติโลกราชกิ๋นเมืองเจียงใหม่ เมืองเจียงใหม่ก็มีขุนศึกก๋ำลังพลกล้าแข็งยิ่งนัก บ่สามารถเอาชนะได้ กูควรไปตือกำเมืองเพื่อทำสัญชัยไมตรีต่อกั๋นจะดีกว่า แล้วกูจักออกบวชเพื่อทำเนกขัมมบารมี ส่วนเมืองไว้หื้อลูกกูอินทราชาขึ้นครอง ว่าอั้น พญาบรมก็ส่งทูตมาตือกำเมืองกับหมื่นด้งนคร ว่าจักขอบวชในพุทธศาสนา ขอหื้อพญาเมืองเหนือ เอาพระสงฆ์องค์เจ้ากับเครื่องบริขาร มาบวชยังเมืองใต้หื้อกำ พญาติโลกราชได้ฟังก็อิ่มบุญอิ่มกุศลยิ่งนัก รีบจัดตุ๊เจ้าจาวสงฆ์ตังหลาย หนอรัญวาสีได้ 12 ต๋น เป๋นต้นว่า เถระเทพคุณกับล่ามแขก หื้อลงไปเมืองใต้ ไปบวชพญาใต้ในวันนั้น หลังจากบวชได้บ่เมิน ตุ๊เจ้าพญาบรมก็ส่งมหาเถระต๋นนึ่ง จื้อว่าโพธิสมภาร มาเป๋นราชทูต หื้อมาขอเอาเมืองจะเลียงเป๋นเข้าบิณฑบาต ว่าอั้น พญาติโลกราชก็ว่า อันนี้มันเป๋นเรื่องของนักบวชบ่ดาย บ่ถ้ามาหาเฮา หื้อไปหามหาเถระรัตนประสาทเต๊อะ แล้วแต่ท่านจะหันประก๋านใด ว่าอั้น พญาติโลกราชก็หื้อจัดประชุมจาวเจ้าอรัญวาสีตังหลายมากู้ต๋น แล้วก็อาราธนามหาเถรต๋นจื้อว่าโพธิสมภาร อันเป๋นราชทูต หื้อไปจ๋ากับหมู่เจ้าจาวสงฆ์เต๊อะ หมู่ตุ๊เจ้าอันมีมหาเถระสัทธรรมรัตนะเป๋นเก๊า และพญาติโลกราชก็หื้อสิงห์เมืองตังหลายอันได้แก่ หมื่นเกิงตี๋นเจียง หมื่นหนังแห้ง กับคนตังหลาย ไปฟังกั๋นยังวิหารหลวงวัดเจดีย์หลวงตี้หั้น เมื่อก๋านประชุมเริ่มขึ้น มหาเถระเจ้านามว่าโพธิสมภารก็ ก็กล่าวเล่าเถิงอันพญาไต้ออกบวช แล้วก็หื้อมาขอเมืองจะเลียงเป๋นก้าข้าวบิณฑบาตว่าอั้น มหาเถระตุ๊หลวงสุธรรมรัตนะได้ยินอย่างอั้นก็ว่า แต่ก่อนแต่ไหน ท้าวพญาตังหลายจะละราชสมบัติเหียก่อน แล้วจึงจะออกบวชในศาสนาก็ดี เป๋นฤๅษีก็ดี บ่มีใผสักเตื้อตี้ออกบวชแล้วก็มาขอราชสมบัติบ้านเมืองดังนี้ ว่าสมควรเป๋นเจ้า ขอหื้อต้านผู้เฒ่าจงเมือบอกแก่พญาต๋นออกบวชนั้นจุประก๋านเต๊อะ ว่าอั้น เถระโพธิสมภารราชทูต ก็เมือไปบอกตุ๊เจ้าพระบรมราชานั้นจุอันหั้นแล ราชนักบวช หรือพระบรมราชาได้ยินจาอั้นก็เก็บไว้ในใจ๋บ่ปาก อยู่บ่นานเต้าใดก็ฮู้ข่าวว่ามีชีม่านต๋นนึ่ง มาจากพุกามยังเมืองตะนาวศรี มีเวทมนต์คาถามากนัก ฮู้สรรพศาสตร์ ราชนักบวชก็หื้อไปอาราธนามาเลี้ยงดูเป๋นอย่างดี ด้วยโภชนาอาหาร แล้วก็ปรึกษากับม่านต๋นนั้นว่า จาใดเมืองเจียงใหม่ถึงมีเตชานุภาพมากนัก บ่สามารถเอาชนะได้ ว่าอั้น ท่านผู้ฟังตี้เคารพครับ นี่คือเรื่องราวในต๋ำนานเมืองเจียงใหม่ในสมัยพญาติโลกราช ซึ่งอยู่ในต๋อนต๊ายของผูกตี้สี่ เรื่องราวต่อไปก็จะอยู่ในผูกตี้ห้า ผมคงจะได้เล่าในครั้งต่อๆ ไป ส่วนในต๋อนหน้าก็คงเป๋นเรื่องของศาสนา ซึ่งผมจะนำเอาคำทำนายในต๋ำนานมูลศาสนา เถิงก๋านเป๋นไปเป๋นมาของพระพุทธศาสนา จ๋นเถิง พ.ศ. 5000 มาเล่าหื้อท่านฟัง ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า พระจันทร์อยู่ฟ้าเป๋นเหยื่อราหู ป๋าเยื่อนอยู่ฮูยังต๋ายถูกซ่อม วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ